কাঠলতলী বাজারো কুখ্যাত দুইজন গাঞ্জাখুরে গাঞ্জার দুই টান বেশি মারার কারণে তারার মাথাত আগুন লাগি গেছে বলি আমরার প্রতিপক্ষে জানাইছইন। আমরার কাঠলতলী বাজারর টাউন সভাপতি ফসাইউদ্দিন উরফে গাড়ুয়া, তাইন ফায়ার সার্ভিসে খবর দিয়া আনুমানিক 3 ঘন্টা তার মাথাত পানি দেওয়ার পরে তারার জ্ঞান ফিরিয়া আইতে সক্ষম অইছে। ইবায়দি আমরার কাঠলতলী পাথারিয়া হোটেলো সিঙ্গারা বাস্ট মারিয়া দুইজন কর্মচারী নিহত অইছইন করিয়া জানা গেছে। আমরার কাঠলতলীর সংবাদদাতা জনাব খসরু মিয়ার ব্যুরো রিপোর্টে জানা গেছে যে এই সিঙ্গারাটা বাস্ট মারার মেইন কারণ অইছে গিয়া অতিরিক্ত পিয়াজ এবং কম লবণ দেওয়ার কারণে সিঙ্গারাটা বাস্ট মারছে করিয়া জানা গেছে। কমলাপুর থাকিয়া ট্রেন ছাড়িয়া কুলাউড়ার উদ্দেশ্যে রওয়ানা অওয়ার মধ্যপথে ট্রেনর ইঞ্জিনটা ছিনতাই অইয়া যায়। বর্তমান সরকার বেগম খালেদা জিয়া ট্রেনর ইঞ্জিনটা তুকাইতে তুকাইতে দক্ষিণভাগর আসানুল্লাহ মেসাবর পাঞ্জাবির জেবো পাওয়া গেছে করিয়া জানা গেছে। ইবায়দি আমরার কাঠলতলীর সুনামধন্য কিট জনাব মনির আলী আজি বড়লেখার উদ্দেশ্যে রওয়ানা অইয়া বড়লেখার ভাড়া 6 টেকা হুনিয়া পেশাবর উদ্দেশ্যে রওয়ানা অইয়া কুলুফর দলা তুকাই তুকাইয়া বড়লেখাত গেছইন গিয়া। তাইন হিসাব করি দেখছইন তানর 6 টেকা বাচি গেছে গিয়া। তাইন কইছইন পেশাবর মাঝে অত বরকত যে, যে জাগাত পারইবা তাইন পেশাবর উদ্দেশ্যে রওয়ানা অইবা করিয়া স্থায়ীভাবে সিদ্ধান্ত নিছইন। ইবায়দি আমরার সালাম ইলেকট্রনিকর মালিক জনাব সালাম ভাই হালকার মাঝে খবর পাঠাইছইন যে ডিমাইনগরো একটা প্রেম কাহিনী সংঘটিত অইছে। বিগত 3 মাস থাকি তেরাবানার জব্বারর ভালোবাসাবাসি লইয়া এই কয়দিনর মাঝে একজনে আরেকজনরে যে যেদি ভালোবাসা পারছে একজনে আরেকজনরে দিছে। তারার পিরিতর ঘটনা হারা গাঁওত জানাজানি অওয়ায় তেরাবানর মায় তেরাবানরে ক্রিম ছাড়া হালকা আলতা পালিশ করছইন। তেরাবানে মনে মনে মনস্থ করছইন লাইলি মজনুর প্রেম যেটা বরাতো আছে। আনুমানিক রাইত 12টার সময় মাইজির দরজা ভাঙ্গিয়া যেগুন পাইছইন অগুন লইয়া তারা চম্পট মারছইন। তারা এখন কাঠলতলী ইউনিয়নর খলাগাঁও গ্রামো আশ্রয় লইছইন করিয়া জানা গেছে। তারারে দেখার লাগি পাহাড় ভাঙ্গিয়া মানুষ ইন্ডিয়া থাকি দৌড়াইয়া আইরা। বড়লেখা হ্যাপি কমিউনিটি সেন্টারো শাকেরার মারে দেখিয়া দুইজন উস্কা বয়সী ফুয়ায় খানির মাঝখানো শাকেরার মার জুল দে কইয়া চিক দেওয়ায় শাকেরার মায়ে তারারে খানির মাঝখানো এক বাটি জুল দিছইন। তারাও জুল খাইয়া জীবনর লাগি জুল জুলাইয়া পড়ি গেছইন। আমরার ডাক্তার বিশেষজ্ঞ মুচিলালর ফুয়া সুমনে জানাইছইন যে শাকেরার মার জুলর মাঝে একটা বেটা বিরোধী ভাইরাস আছে, ইটা যে কুনু বয়সর বেটাইন্তর লাগি বিপজ্জনক অইতো পারে। তাই অউ রোগ থাকি বিরত অওয়ার লাগি বেটাইন্তর জিফরা চাইর আঙ্গুল বাট্টি করার লাগি তাইন বিশেষভাবে অনুরোধ করছইন। একটা দুঃখর সংবাদ পড়িয়ার আপনারা খানির তালে তালর তলে পানি দেউক্কা। আমরার কাঠলতলী সুনামধন্য কৃষক জনাব আজমির মিয়ার সাতটা ডেকার মাঝে সবচাইতে তরতাজা ডেকাটা গেছে কাইল বাদ জুম্মা কারেন্টর খুঁটিত লাগিয়া ইন্তেকাল করছে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। মৃত্যুকালে তানর বয়স ছিল 60 বছর। তাইন দুইজন বউ এবং অসংখ্য আত্মীয় স্বজন আল্লাহর হাতো থইয়া গেছইন করিয়া জানা গেছে। আমরার শেওড়াটিকার সাংবাদিক ক্রেডিট রিয়েলর রিপোর্টে জানা গেছে, বিগত 3 মাস থাকি তাইন কবির ডেকির লগে পরকীয়া প্রেম করিয়া আইরা। গেছে কাইল কবির ডেকিয়ে তানরে প্রত্যাখ্যান করায় তাইন মনের দুঃখে কারেন্টর খুঁটিত লাগিয়া ইন্তেকাল করছইন। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আগামী কাইল লন্ডন বাংলা টিভি একটা আলোচ্য বিষয় অনুষ্ঠান সম্প্রচার করবো করিয়াও জানা গেছে। খেলাধুলার খবর। ঢাকা জাতীয় স্টেডিয়াম সাতগাঁওর জমিনো তুতাপুরর ডেকা সলিমর ডেকিরে 5-6 গুতায় হারাইয়া এককভাবে চ্যাম্পিয়ন অইছে করিয়া জানা গেছে। হাফ টাইমর 5 মিনিট আগে আড়াইশিয়ার ডেকায় তুতাপুরর ডেকিরে অবৈধভাবে ধাক্কা দিয়া আলির বাড়া ফালাই দিলেও খেলার হাফ টাইমো মিলাদর ঘর থাকি 5 কেজি পিয়াজ খাওয়াইয়াও ডেকাটার তেজ তুলি দিলেও ডেকাটা জিতি যাইতে সক্ষম হয়। খেলা শেষে বিজয়ী ডেকা অকলর আতো পুরস্কার তুলিয়া দিছইন আমরার কাঠলতলীর সুনামধন্য ইতর জনাব হানিফ আলী ফঙ্কু মিয়া। আবহাওয়া। আগামীকাইল দুনিয়ার হকল জাগাতেই আমরার লাগাবাড়ির সৈফুলর মার ঘরর উপরে দিয়া ঘন্টায় 3 কিলোমিটার বেগে আখেরি গজব যাইবো করিয়া জানা গেছে। তারারে 14 নম্বর, আমি হিরিবার কইয়ার, তারারে 14 নম্বর সতর্ক সংকেত দেওয়া অইছে। আগামীকাইল সুরমা এবং কুশিয়ারা গাঙ্গর হকল নৌকারে একদিনর লাগি পারো তুলি থওয়ার লাগি বিশেষভাবে অনুরোধ করা গেছে। আর খবরর কিছু সাইট বাকি আছে, এই সাইটগুলা পাওয়া, কাগজপত্র পাওয়া যাচ্ছে না। হগু ভাইয়ে হুন্ডার করি কানো লইয়া গেছইন, তাইন আইলে এমনেও যদি দেইন কাগজ, তে একবার অবসর করিয়া ডালাইর উপরে উঠিয়া আপনারে সারারে।